প্রত্যেক জুম্মার যেন এহসানের ওয়াজ হয়। এই জন্য একটা আয়াত জরুরি করিয়া দিছইন যে প্রত্যেক জুম্মার দিন যেন ইমাম সাব অকলে পড়ইন। পড়ইন, আমরা তো বুঝি না আসলে কুন ওয়াজ কররা। إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون। পড়ইন। অখন এহসানর কথা, সহানুভূতি কি? বুলে, আপনার বাড়িত আমি কাম করি, আমারে আপনে মাসিক বেতন দেইন 5000 টেকা। আর বুঝরা যে বর্তমানে দ্রব্য মূল্য তো বাড়িয়া কই থাকি কই গেছে, 5000 টেকা তার চলতো নায়। মাঝে মধ্যে আরো কিছু হাদিয়াতান দেওয়া, ধরো অগুইন না কুনু কাজো লাগাইও, এগুইন বেতন ছাড়া, অগুইনতর নাম এহসান। অগুইনতর নাম কি? এহসান। এহসান করতাম যারা আমার তত্ত্বাবধানে, আমাদের তত্ত্বাবধানে আছে, কউক্কা ইনশাআল্লাহ। এখন মসজিদের ইমাম সাব এক গ্রামের তত্ত্বাবধানে, আগেও 6000 বেতন, এখনো জাগাত রইছে। মাতইন না কেনে? আর কত সচেতন মুরব্বিয়ানে কেরাম অকল, মসজিদো গেলে মগজে কাম করে না। ইলা পাগল অকল আছইন নি, কইন না কেনে? কাজ করে না, কুনু সুযোগ সুবিধা নাই। যায় আগে যদি মিছাড়া একদিন গেছেগি বুলে, তো অবস্থা তো খারাপ, দেশর অবস্থা শোচনীয়, কিছু উরি লাগাইয়া রাখি, লুবি লাগাইয়া রাখি, বাইচ্চা কাইচ্চা খাইতা, ই বেতনে পুষার না। এখন গতদিন গেছে বাড়িত, আইজকে আবার গেছেগি বাড়িত, কিছু কাম কাজ করে। আপনে গেছইন জুয়ার অক্ত, গিয়া কইলা, "ইমাম সাব তো হেদিন ইলা ছুটি কাটাই, আইজ আবার গেলা কামো।" দেও বিদায়। ইরকম ইবলিশ শয়তান অকলও আছইন নি? মসজিদে হকলতেও দেখি সোনার বাংলাত আছে। আল্লায় রাখছে। ইরকম ইবলিশ শয়তান অকলও আছইন নি? সুযোগ দিতা, ইবায় না পারলে তারে অইন্য বায় সুযোগ দিতা, বুলে, "আচ্ছা ঠিক আছে, আপনেও চলউক্কা, আমরাও পারিয়ার না।" ঠিক নি, কইন না কেনে? কিন্তু ইবায় আপনার হিসাব ঠিক আছে, সামান্য 19 থাকি 20 অইলে, তা অইলে আপনে দেইন না কেনে আমার যা লাগে তা। হযরত শেখুল ইসলাম বায়ুমপুরী রহমতুল্লাহি তাআলা আলাইহি, দরজা আল্লায় বুলন্দ করুক, আমিন কউক্কা একবার। ই এলাকাত বারবার আওয়া বায়ুমপুরী রহমতুল্লাহি, তান বাড়িত 1995 ইংরেজিত আমি এক কিতাব এখান পড়ছি, অখানো তাইন লেখছইন যে তনখা কতটুকু দিতা ইমাম সাবরে, বুলে যতটুকু অইলে তান পরিবার চলবো অতটুকু। আল্লাহ আমরা সবরে কবুল করুক, আমিন একবার ডাকউক্কা। سبحان الله وبحمده، سبحان الله العظيم. وما علينا إلا البلاغ المبين. তান কথাটা রইছে, তান কথা পুরা। আমি মুহাদ্দিস সাবরে ইস্তেকবাল করি। আমি আপনার দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. বুজুর্গানে দ্বীন, তে অধীনস্থ মানুষ যারা, এরার উপরে সহানুভূতি যে মানষে করে, নবীজি ফরমাইন, মরণের সময় কলমার সহিত মউত অইবো, জন্নত দেখি দেখি। إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون। জন্নত দেখি দেখিয়া কি অইবো? মউত অইবো। তিনটা আমল। কয়টা আমল? তো বাড়িত যাওয়ার সময় তিনটা আমল লইয়া যাইমু, কউক্কা ইনশাআল্লাহ। আর আগে কইছি আরো পাঁচটা, ইটা থাকবো তো ইনশাআল্লাহ। ইনশাআল্লাহ আবার 7 তারিখ, 1-1.5 মাস পরে পরীক্ষা। আল্লাহ তাআলা আমরা সবরে আসা বসারে কবুল করুক, সকলে কই একবার আমিন। বুজুর্গানে দ্বীনর সোহবত নেওয়ার আল্লাহ তাআলা তৌফিক দান করুক। سبحان الله وبحمده، سبحان الله العظيم.